목이 칼칼하고 기침이 잦으신가요? 그럴 때 도라지가 큰 도움이 됩니다. 도라지는 기관지와 폐 건강에 좋아요. 사포닌 성분이 점막을 지켜주고 가래 배출도 도와 기침 완화에 효과적입니다. 면역력 강화와 염증 억제에도 좋기 때문에 환절기 건강관리에 딱이죠. 섭취 방법도 간단합니다. 도라지청은 하루 한 숟가락, 도라지 볶음은 밥과 함께, 도라지 차는 따뜻하게 한 잔. 이렇게 간편하게 건강을 챙길 수 있어요. 오늘부터 작은 습관, 도라지 한 숟가락으로 기관지 건강을 지켜보세요. 영상이 도움되셨다면 좋아요와 구독도 잊지 마세요.